আমি নিজেই দোষী, কেউরে তো দোষী না বন্ধু রে, পিরিতি আমারে জ্বালিও না। আমার মনের আগুন জ্বলছে দ্বিগুণ, আমার মনের আগুন জ্বলছে দ্বিগুণ, আগুন জল দিলেও নিভে না বন্ধু রে, পিরিতি আমারে জ্বালিও না। আমি নিজেই দোষী, কেউরে তো দোষী না বন্ধু রে, পিরিতি আমারে জ্বালিও না। আসসালামু আলাইকুম। সকলরে অনেক অনেক ধন্যবাদ জানাইরাম। শ্বাসকষ্ট লাগে, কিছু মাততে অসুবিধা করের গিয়া। আস্তে আস্তে মাতমু, আপনারা বুঝবা, দেখবা আমার ভিডিওটা গিয়া। আজকে অনেক মজার একটা তরকারি রানমু গিয়া, আশা করি সকলর গেছে ভালা লাগতো পারে। তরকারিটা রানবার লাগি কিছু শুকনা বিচিরে, শিমর বিচিগুলারে পয়লা আমি বাজিছি, বাজা পরে পানি দিয়া বয়েল অগুয়াইছি। তো বিচিগুলা বয়েল অওয়া পরে গিয়া ভালা করি সিদ্ধ অইছে গিয়া। বেশি সিদ্ধ করছি না, কেনে তরকারির লগে দিমু আরও গলি যিবো। খালি বাদাগুলা ছুলাইবার লাগি সিদ্ধ করছি। তো সিদ্ধ অওয়া পরে বিচিগুলারে আমি ছুলাইছি, ছুলাইয়া ধইয়া ক্যালেন্ডারো রাখছি গিয়া। আর একটা কড়াই বইছি, অনে গিয়া দিছি 3 চামচ সানফ্লাওয়ার তেল। তেল গরম অইবার অপেক্ষায় আছলাম, তেল গরম অইগেছে। তো কয়টা রসুনর কোড়া, কুয়া যাই যেখান কইন না কেনে গিয়া দিছি কয়টা রসুনর কুয়া গিয়া। আর দিছি একটা কাটিয়া রাখা পিয়াইজ, ধইয়া রাখছিলাম গিয়া। আর দিছি 1 চামচ আদা বাটা, আর ব্লেন্ড করা আছলো কিছু পিয়াইজ, দিছি 1 চামচ পিয়াইজ গিয়া আরও। আর শক্ত মুরুগটারে কাটিয়া ধইয়া ভালা করি রাখছিলাম। তে এখন পিয়াইজ কিছু কষানি অইগেছে, 1 চামচ লবণ দিছলাম গিয়া। পিয়াইজ কষানি অওয়া পরে মুরুগটা অ্যাড করছি গিয়া। আর দিছি দুই তিনটা তেজপাতা, দুই তিন টুকরা দারচিনি, তিনটা এলাচি গিয়া। দেওয়া পরে লাড়িয়া গুড়িয়া রাখিলিমু। মুরুগ তনে তো অনেক পানি বার অইবো, অইয়া গিয়া পিয়াইজর লগে মুরুগটা কষানি অইবো, পানি বার অইবো গিয়া। শক্ত মুরুগ রানতে তো অনেক সময় লাগে গিয়া, সিজতো অয় গিয়া, বেশি সময় দরকার গিয়া। এখন মশলা অ্যাড করমু গিয়া। মশলা আজকে আগলা আগলা আর দিরাম না, আমি এক বউলর মাঝে একলগে লইয়া রাখিলিছি। 2 চামচ কারি পাউডার দিছি গিয়া, 1 চামচ মরচর পাউডার, 1 চামচ পাঁচফোড়ন, আধা চামচ ধনিয়া গুঁড়া, আধা চামচ জিরা, আর 1 চামচ হলদির গুঁড়া। তো মশলা দিয়াও কিছু সময় লাড়িয়া আবারও গুড়িয়া রাখি দিমু গিয়া। মশলায় মুরুগে কষানি অইবো। আর যে সময় পানি শুকাই যিবো, একটুক পানি দিমু, হয়তো আপনারারে দেখাইতাম পারছি না, আমি দিলাইছি গিয়া। একটুক পানি দিয়া আবারও কষাইমু গিয়া, গুড়িয়া রাখমু গিয়া। আশা করি আপনারার গেছে ভালা লাগবো। যদি ভালা লাগে, তে আপনারা দেখবা গিয়া। অনেকজনর ভিডিওগুলা একদিনে আমি দেখিয়া শেষ করবার আমার ক্ষমতা নাই গিয়া। তো অনেকে বন্ধুত্ব কররা আর কাটরা দেখতাম পাররাম গিয়া। আর তরকারিটা গিয়া অত সুন্দর লাগের গিয়া কালার। আসলে দেশো থাকতে শুকনা বিচি দিয়া, শিমর বিচিরে বাজিয়া ডাইল বানাইতা, অনেক মজা লাগতো গিয়া। মাংস দিয়াও রানতা, অনেক মজা পাইতাম খাইতে গিয়া। আর তো মুরুগ দি রানতা, মুরুগর খাল কইন, স্কিন কইন যেনে গিয়া। কালকে দোকানে তারা স্কিন লাগাইয়া দিলো না মুরুগটা, কয় বাদ দিলাইছে তারা ইগুলা গিয়া। আমি কইলাম, "তারা এমনেউ দিলাউক্কা গিয়া।" আমি মুরুগ উরুগও অতটা খাই না গিয়া, বিচিগুলা কি গরান করে খাইবার লাগি, বাইজিয়া বিচি দি তরকারি রানলে। তে এখন কিছু কষানি অইগেছে, এখনো শক্ত রইছে, এতে বিচিগুলাও ছাড়ি দেই। বিচি ছাড়িয়া অখানে বিচিও মুরুগে কষাইমু আরো কত সময় গিয়া, বিচি তো এবো সিদ্ধ অইছে না ভালা করিয়া গিয়া। আপনারা দেখবা খাইয়া রান্দিয়া গিয়া, অনেকে তো হয়তো খাইছইন ইলা গিয়া, শুকনা বিচি দিয়া, অনেক বালা পাই আমি শুকনা বিচিরে বাইজিয়া তরকারিগুলা রানলে। কুনু সময় মটররেও বাইজিয়া রান্ধি গিয়া, আমার অনেক মজার খানি গিয়া এগুলা গিয়া। এখন কয়টা কাঁচামরিচ দিলাইমু আর বাখরা পাতা দিলাইমু। দেওয়া পরে লাড়িয়া একটু জুল দিমু। জুল দেওয়া পরে বালা করি উতরাইয়া তরকারিটা লামাইলিমু। যে যেখান তনে দেখবা, কইবা, বালা লাগলে তো লাইক দিবা, না লাগলে তো আপনারা দিতা নায় গিয়া। আসলে সত্যি অনেক মজার তরকারি, বিচি বাইজিয়া তরকারি অনেক গরান করে গিয়া। সকলর লাগি দোয়া করি, বালা থাকবা, সুস্থ থাকবা। আর আপনারার ভিডিওগুলা আমি সময় করি করি দেখমু। আজকে তো শুক্রবার, আজকে তো আমার নাতি আইবা বিকালে গিয়া। তো রাত্রে যে সময় পারি লুকাই লুকাইয়া আপনারার ভিডিওগুলা দেখমু গিয়া। দেখলেউ তাইন দেখিলিবা, দেখলেউ তাইন লইয়া যাইবা গিয়া, আমার ফোনটা নিয়া ডিলিট করিলিবা গিয়া। ছোটো মানুষ তো বেজার অই না গিয়া, আমরাও তো হুরু থাকতে অনেক শয়তানি করছি গিয়া। আর এগুলা তো আমরা পাইছিও না, দেখছিও না গিয়া। তো একটা নাতিও গিয়া, মারিয়াও তো পারতাম নায় গিয়া, বুঝতো নায় ছোটো বাচ্চা মানুষ গিয়া। আশা করি আপনারার গেছে বালা লাগবো, আর আপনারা বুঝতা পারবা অইয়ে, আপনারা অইয়ে ছোটো ছোটো বাচ্চা কাচ্চা আছে, নাতিনও সহ আছইন গিয়া। অনেক সুন্দর অইছে তরকারিটা গিয়া। আল্লাহর রহমতে খাইতে অনেক মজা লাগবো। আসসালামু আলাইকুম, সবার লাগি দোয়া রইলো, অনেক ভালোবাসা জানাই।